โอเคอารมณ์แม่งล่ะนี่วิดีโอมาแล้วดิ Minecraft Barrel มาเนาะสร้างเลยได้ดิฟันตกสร้างเปียงมาใช่ป่ะดิปฐมตัวที่คู่อ่ะดิ HP ฟันวะเนาะ Potato HP ฟันวะเนาะอะราโบดิ Smoker 2คู่โหลดได้พี่ยิง Chest 4คู่ Hopper 4คู่ Lever 2คู่พี่ยิง Core 2 Stack พี่ Potato ก็ Dance Stack วะเนาะ Potato Dance Stack Dance Stack ก็อเนกต้องโหลดอ่ะวะเนาะ Potato Dance Stack อะสร้างเลยได้วะเนาะอะโคบานาลิมาก็สร้างได้เนี่ยเอาดินาลิมาสร้างวะเนาะแล้วดีชัสนักคู่ที่เอามาทาแล้วเนาะพี่ยิงตู้บ่อมาฮอบานนักคู่ฮอบานนักคู่พี่ยิงตู้บ่อมาดีสโมกเอาเนาะดีสโมกเอานักคู่ทาพี่ยิงตู้บ่อมาฮอบานนักคู่ทัดทาพี่ยิงตู้บ่อมาดีชัสนักคู่ทัดทาเนาะดีชัสนักคู่ทัดทาเนาะอาสุปีไว้เนาะปีไว้ดีตัวมาคาร์โลนักคู่ดีวะเนาะลีวานักคู่ดีไหลทาวะเนาะมาพี่วันดีสโมกเกอร์เร็วดีโคเรนักคู่ไหลเทเลยวะเนาะโคเรไหลเทเลยนี่ดีบอสเชอร์เซลดีโปเตโต้แดนซ์จักรเทได้เลยวะเนาะพี่นี่ดีโปเตโต้แดนซ์จักรกูฮอลล์ดีเข้าไปอ่ะที่สองวะเนาะคู่ส่วนเราดีไอ้โปเตโต้แดนซ์จักรพี่วันวะเนาะอะไรพี่วันส่วนดีเบียร์ลาวาเลยนักคู่ไปได้ไปวันเดียวอารูเทไรวะเนาะอารูเดปูเตโดแท้ๆวะเนาะแท้ๆพี่เองดีย่าไรปูเตโดดูไรวะอาสาว่าจะคู่เล่นเนี่ยเลเวล7หน่อยอย่างวะเนาะอันนั้นมันใส่อยู่นี่วะเนาะใส่อยู่นี่คู่สวยจังปูเตโด35ဦးလည်းပေါ့နော်မလေးပဲ30ရပါပဲပေါ့နော်အဲ့ဒါပါကိုစိတ်ကြိုက်အချမ်းပြီးပါရင်လို့ရင်ရလာယူပါပေါ့နော်အဲ့ဒါတော့ဒီ Potato HP ဖန်ပေါ့နော်ဟုတ်ကဲ့ဒီနံပါတ်2ကတော့ဒီ potion တွေပွားတဲ့ဖန်ပေါ့နော် potion ဖန်ပေါ့ပြောရဆိုတော့အဲ့ဒီ potion ပွားတဲ့ဖန်ဆောက်ပါပေါ့နော်အဲ့ဘယ်တော့ဆောက်လဲဆိုတော့ဒီဖန်နားလေးမှာဆောက်ပါတော့ဒီကလိုရာတွေကတော့ဒီ Chrono 3ကိုဒီ block ပြီးရင်ဒီ block ကတော့ကြိုက်တယ်ဘယ်လိုပေါ့နော်ပြီးရင် twist stone ပြီးရင်ကိုပွားခြင်းနဲ့ဆေးရည်ပြီးရင် water bucket 3ခုပေါ့နော်ลาดาတော့ဟိုတောက်ဒါလာดาရေပေါ့เนาะပြောရရင်စဆောက်မယ်ဆိုရင်ဒီမှာခူဒရော3ခုကိုဟိုလိုချလိုက်ပေါ့เนาะချဘူးရရင်အဲ့ဒီမှာကိုပွားမဲ့ဆေးတခုချင်းလိုက်ထည့်လိုက်ပေါ့เนาะလိုက်ထည့်ဘူးရရင်ဒီမှာ1နဲ့ဒီဘက်ပေါ့เนาะ3 4 4ပြီးလို့ထားပါเนาะပြီးရင်ဒီဘက်မှာလည်း1 2 3 4 4ပြီးလို့ထားပါเนาะပြီးရင်ဒီ area ကိုဆက်လိုက်ပေါ့เนาะဆက်ဘူးရရင်ဒီဘက်တစ်ခုဒီဘက်တစ်ခုပြီးရင်ပြန်ဒီဘက်တွေကိုလိုက်ထားလိုက်ဆက်လိုက်ပါတော့ဘေးတွေကိုနောက်ပြီးရင်အပေါ်တက်ချင်တယ်ဆိုရင်ဒီလက်ဒါလေးထားပြီးတော့တက်ပါတော့ဒီဝါတာအပြည့်ဖြည့်လိုက်ပါတော့ဖြည့်ဝါပြီဆိုရင်ဒီဝါတာတွေကဒီအောက်မှာဒစ်စတုံးသုံးခုထားပါတော့เนี่ยต่อပြင်းဒီကရေတက်တစ်ဖြည်းနဲ့ကြာလိုက်နေဒီကူရိုနဲ့ပါဒီပြေသွားလေပေါ့เนาะပြေသွားဒီစောင့်လေပေါ့เนาะဟုတ်ကဲ့ဒီ drill stone တွေကိုရှာရင်းနေဆိုရောเนาะဒီကူတွေထဲမှာပေါ့ cave တွေထဲအောက်ထက်တွေမှာဒီတွေ့တယ်ပေါ့เนาะအားလေးကိုဒီ pick up နဲ့ခွဲပြီးယူသွားလေပေါ့เนาะအခုဆိုရင်တော့ဒီကူရိုနဲ့က potion တွေအကုန်ပြေသွားပြီပေါ့เนาะအားဆိုရင်ဒီ water glass bottle လေးနဲ့1 2 3 4 5 6 7 8 9 10အားဆိုတော့မှအများကြီးရရပါပြီပေါ့เนาะဒီကနှစ်ခုပဲခတ်ပါတော့ပြီးရင်သူကသူပြန်ပြေးလာလိုက်ပြီးရင်ထပ်ခတ်လိုက်ပါတော့ပြီးရင်ဒီထဲပဲချက်ဆဲကိုထည့်လာလိုက်ပါတော့ဒါတော့ဒီကူဒရွန်ပိုရှင်ပွားရဲ့ဆက်ပါတော့ Okay ဒီနောက်ဆုံးတစ်ခုကတော့ပေါ့နော် Infinite ဘုံဘီဖန်ပါတော့ဘုံဘီရဲ့အများကြီးရတဲ့ဖန်ပေါ့အဲ့ဖန်ဆောက်ဖို့ဆိုရင်လိုတာဒီခြိုက်တဲ့ဘလော့ပေါ့နော်ခြိုက်တဲ့ဘလော့1 stack ခြိုက်တဲ့ဘလော့1 stack ပြီးရင် Redstone Repeater တစ်ခု Redstone Depth 5ခုမီရာဆွန်ဒေါ့စ်လေးကိုလီဗာတစ်ခုပြီးရင်ပစ္စတောစတိပစ္စတောရဲ့ရိုးရိုးပစ္စတောတစ်ခုစီပြီးရင်ဆန်3ခုပြီးကွန်ပိုဇာ2ခုဟော့ပါ5ခုပြီးရင်ချက်စ်လေးကိုရော်တာဘက်ကတ်တစ်ခုကာရက်တစ်ခုပြီးရင်အော့ဖ်ဆိုင်တစ်ခုဟောရိုးရိုးဆိုင်လည်းရဟောကြိုက်တဲ့ဆိုင်ပေါ့နော်ဆိုင်တစ်ခုပြီးရင်ဂလတ်ပိန်2ခုပြီးရင်ဒီစလတ်တစ်ခုထရတော်တစ်ခုပေါ့နော်အင်းဆုံးစားဆောက်မယ်ဆိုရင်ဒီကြိုက်တဲ့နေရာပေါ့နော်ဒီပုံစံလေးပေါ့နော်ဒီဘလော့နဲ့ဒီပုံစံလေးဆောက်တော့နော်ပြီးရင်ဒီအလဲအဟာလေးကိုခွဲလိုက်ပါတော့ခွဲပြီးသွားရင်ဒီအပေါ်တက်ပါတော့အပေါ်တက်ပြီးသွားရင်ဒီဘက်ကိုမျက်နှာမူပြီးတော့ဒီ Redstone Repeater တစ်ခုထားလိုက်ပါတော့ထားပါရင်သူရှေ့တက်တယ်မှာဒီ Lever တစ်ခုထား Redstone
ดัชตะคูทาพี่ตุนาวะดัชจอทาเลยวะเนาะอะสุดุผิดออกผิดออกผิดไปวะเนาะพี่ว่าอะเราเยอะจริงดีดีวาเลยให้เลยวะเนาะพี่ว่าเองดีดัชจงเนี่ยชื่อได้มั้ยบลอนคูทาดัชจงดอทมาในบลอนคูทาพี่ว่าเองดัชจงดอทมาในบลอนคูทาพี่ว่าเองดีปิสโซตะคูทาปิสโซตะคูทาพี่เองตุปิสโซมาดีว่าซันตะคูทาพี่ตุปิสโซ2คู่เอเลตะเดวะเนาะไอเอเลตะเดมาซันตะคูดีดาวหมดเนาะดีดิเชมาซันตะคูนะซันตะคูดาวเนาะซันตะคูทาบัวเองดีบล็อกดิโอตุไอซันบับเบิ้ลดิโอบล็อกเนี่ยไปได้บ่เนาะบล็อกดิโอบล็อกเนี่ยไปได้นะบล็อกเนี่ยไปอยู่อ่ะพี่ส่วนโลบงนี่ขึ้นไปบ่เนาะดิเบ็ดตะคู่ก็เอาหลุดท่าได้บ่เนาะอยู่อ่ะพี่ส่วนดิอพอร์ตัดบ่เนาะอพอร์ตัดบัวเองอพอร์ตัดบัวเองดิ3แต้มบ่เนาะแต่ว่า3แต้มท่าไปแต่ว่าตะคู่นะคู่คูนักคูมาคูท่าเลวไว้เซยโยโย่ปิสจองดิอะไรก็มาท่าเลยป่ะเนาะโยโย่ปิสจองท่าเปลี่ยนดิเบ้ดิอกอลอเนี่ย3 4 5 6เอาท่าโดท่าเอาท่าป่ะเนาะท่าไว้ดิ3 3คู่สิป่ะเนาะ3คู่สิท่าท่าไว้ดิสแลกโกมาท่าอยู่ไว้เซยสแลกท่าไว้ดิทรอทท่าทรอทท่าไว้บลอท่าทรอทท่าไว้บลอท่าบลอท่าไว้แท้วนเลยป่ะเนาะแถวไว้วนไว้ดิบะชาโอคลาสเวนะครูไปเลยป่ะเนาะครูไปเลยไปไว้ดีไซน์เนี่ยป่ะเนาะดีไซน์เนี่ยไซน์ของที่ที่ตรงนั้นดิอะไรออกมาท่าป่ะเนาะท่าไว้ดีไซน์ภายที่ที่ตัวเดียวยีแท้เลยป่ะเนาะยีผิดละยีผิดไว้ดิผิดไว้ดิแคร์อายุกูดิแคร์อายุกูดิเดียวใส่เลยป่ะเนาะใส่ไว้ใหญ่ป่ะเนาะเปลี่ยนถั่วด่าด้วยมาแล้วไปไว้เนาะดิชื่ออ่ะปิสิกောက်ด้วยเนี่ยลงออกมาป่ะเนาะเนี่ยเนาะดีชื่อตะเดะมาตัวถ้ากูคว่ําล่ะเลยป่ะเนาะไปเรียนชัสนะกูด่าด่าวายดีชัสเนี่ยสับพี่รอนะกูท่าเลยป่ะเนาะขอบานะกูขอบานะกูท่านี่ตู้อบอตะเดะมาคอมโพเซอร์นะกูท่านี่ตู้บัวมาชัสนะกูทัดท่าทัดท่าบัวเองตู้บัวมาชัสนะกูทัดท่าชัสนะกูทัดท่าบัวเองดีชัสเสียบัวมาขอบาเลยท่าเลยป่ะเนาะเอาดิชิบันปิสิกောက်ตาแล้วปี้ออกเนาะดีอ่ะนี่ပြီးတော့แคร์จ่ามั้ยจ่าပြီးဒီမှာဘုံမီပြောင်းပြီးတော့ဒီအောက်ကိုဘုံမီရရပါเนาะပြီးဒီနောက်ဖက်ပါเนาะနောက်ဖက်ကတော့ဒီမှာဒီမှာဘလော့တစ်ခုထားတွဲထားမှာဘလော့တစ်ခုထားဒါနဲ့ဆက်လိုက်ပါเนาะဆက်ပွားရင်ဒီနောက်မှာရက်စုံဒတ်ထားထားဝင်သူ့ပေါ်မှာဘလော့ထားပြီးသူ့ပေါ်မှာရက်စုံဒတ်ထားပြီးဘလော့ထပ်ထားရက်စုံဒတ်ထပ်ထားပါเนาะထားဝင်ဘလော့နောက်ခုထားสาไลบ่เนาะอะสอปีไว้บ่เนาะอกลงกูโหลดขึ้นแล้วสอยกูสักกูพ่นมาสอยดิคลุกกูนี่ไล่บ่เนาะอะสอยเดี๋ยวแคเรียสไตล์ปิ้วจาเดี๋ยวบ่เนาะเนี่ยไอ้ก็นี่ภิ้วแคเรียจามั้ยจาภิ้วดิเอากูจามั้ยเอาจามั้ยดิเอาก็นี่ภิ้วดิมาโกมีเปียบ่เนาะโกมีเปียบภิ้วดิเอากูจาบ่เนาะเดี๋ยวมาโกมีใหญ่บ่เนาะอะสอดิมา AFK 7 minute ลงท่าจิไล่มั้ยโอเคอခုဆိုတော့ဒီဘုံမီကိုပေါ့နော် AFK လောက်တာ7 minute ပြည့်ပါပြီနော် 7 minute ပြည့်ရဲ့ဒီမှာဖလောက်ရလဲဆိုတော့ဒီဘုံမီ1 step ရရပါပေါ့နော်ဘုံမီ1 step ရရဆိုတော့မဆိုးပါဘူးဘုံမီ1 step ရရပါပေါ့နော်ဒါကတော့ဒီ infinite ဘုံမီ fan ပေါ့နော်